นี่ก็คือเป็นภูเขา บ้านม่วงคำ ตำบลนาตาล ตอนบ่ายมื้อนี้ผู้ข้าปานทองคำพาชม พามาชมภูเขาป่าไม้ บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยได้ นี่ หม่องนี้คือเป็นด้านหน้าของถ้ำระฆัง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยล่ะ นี่ เป็นหน้าผา โอ้ คักได้พี่น้อง นี่ ได้การ ได้การได้นี่ ว่าง่าย เป็นไผมักปีกวิเวกกะมาเพียนๆ นี่ก็คือพี่น้อง นี่ นั่นก็คือเป็นทางเข้าถ้ำได้หม่องนะ เข้าไปก็เห็นระฆังได้ ทางในนี่ที่มีระฆังได้ มื้อนี้ผู้ข้าปานทองคำพาชม มื้อนี้พามาชมถ้ำระฆัง อยู่บ้านม่วงคำ ตำบลนาตาล ได้ทางไปวัดถ้ำผาเผิ้งพี่น้องนี่ ไผมาเส้นทางนี้ก็ขึ้นมานี่ก็สิเห็นถ้ำระฆัง แล้วก็ซุ้มประตูเมือง ประตูเมืองบังบด เมืองลับแล เรียกว่าถ้ำพวง พี่น้อง ถ้ำพวงได้ ทางหน้า ทางคนทางตะเวนตกก็คือเป็นทางเข้าได้ ทางเข้าเมืองบังบด บริเวณผู้ข้าเว้านี่คือเป็นเมืองเขาเจ้าเลยล่ะ ผู้เฒ่าผู้แก่เล่าขานว่า ถ้ำพวงน่ะคือเป็นประตูเมืองบังบด เมืองลับแลได้ นี่ มื้อนี้ผู้ข้าปานทองคำพาชม พามาชมถ้ำระฆัง หรือว่าถ้ำพวง เมืองบังบด เมืองลับแลในตำนาน ผู้เฒ่าผู้แก่เว้าขานมาว่าหม่องนี้คือเมืองบังบดละหม่องนี้ นี่ ในมิติหนึ่งได้ เขาเจ้าเล่าขานมาในถ้ำพวงนั่นก็สิมีพระโบราณแต่กี้แต่เก่าหลายนะ แต่กี้นั่น เดี๋ยวนี้บ่มีแล้ว เดี๋ยวนี้สิบ่มีละ เหลือตำนานเล่าขานมาว่ามีพระ หรือว่าประตูเมืองทางตะเวนตกทางเข้ามานี่ บริเวณนี้คือเมืองบด เมืองลับแลเด้ นี่เข้าไปนี่ก็สิเห็นแล้วนี่ระฆัง นี่ เข้าไปนี่เห็นระฆังได้ นี่ เห็นระฆังบ่พอแล้วก็สิเห็นบิ้งได้ บิ้งก็มีพี่น้อง นี่ เดี๋ยวผู้ข้าสิเยื้องกล้องขึ้นไปได้ โอ้ เห็นบิ้งได้นี่ ถ้ำระฆังนี่ โอ้ บิ้งเนี่ย ปุ๊บปุ๊บปับ ปุ๊บปับ โอ้ บิ้งนี่มีแต่บิ้งได้ โอ้ มีแต่โตน้อยโตใหญ่พี่น้อง บิ้งก็ได้นี่ อยู่ในถ้ำระฆัง อันบ้านม่วงคำ ตำบลนาตาลนี่ ผู้ข้าปานทองคำพาชมมื้อนี้ พามาชมถ้ำระฆังได้ นี่ ถ้ำระฆังนี่มาอยู่เรื่อย ว่าง่ายนี่ เพราะว่าบ้านใกล้อยู่นี่พี่น้อง บ้านผู้ข้าอยู่ใกล้ๆ นี่ละ ก็เลยมื้อนี้เอาภาพบรรยากาศในถ้ำระฆังมาให้เบิ่งมาชม ได้มาเท่าใดก็บ่พลาดได้ มามื้อนี้แฮงหลายพี่น้อง อันบิ้งนี่ผู้หัวเจ้าอยู่ผู้ กระป๋ำเนี่ยห้อยโหนลงมาผู้ มีแต่บิ้งกับบิ้งผู้นี่ โอ้ คนก็บิ้งปุ๊บปั๊บปั๊บแท้ผู้ ห้อยโหนลงมาเท่าใด ถ้ำระฆังอันนี้นี่ นี่แหละคือถ้ำระฆัง บ้านม่วงคำ ตำบลนาตาลล่ะนี่ ไผบ่จัก ข้าปานทองคำพาชม พามาชมถ้ำระฆังได้ มีบิ้งมีเจีย แล้วก็มีทางเข้าถ้ำได้ นี่ เพิ่นบินลงมาแล้วนี่แหละ เข้าทางนี้แหละ นี่ บริเวณนี้คือเป็นทางเข้าถ้ำได้นี่ นี่เข้าไปหั่นนี่ก็จะบิน บิ้งก็ลิบไปหั่นละ นี่ ตัวหนึ่งก็บินเข้านี่ทางนี้ได้ นี่แสดงว่าถ้ำอันนี้ว่าสิลึกอยู่ทางในอยู่ เพราะว่าเห็นบิ้งบินเข้าไปนี่ บิ้งบินแต่เทิงแล้วก็แวบเข้าไปนี่ได้ นี่ ในถ้ำอันนี้ วิบก็บ่เห็นได้ แสดงว่าถ้ำนี่นะสิลึกสิกว้างอยู่ทางในพู้นได้ ผู้ข้าเว้าได้ เห็นบิ้งบินเข้าไปในนี่ละ นี่ มันบินมาแต่เทิง บ่ได้บินมาแต่เทิง บ่ได้ แล้วก็แวบเข้าไปนี่ นี่ อันผู้เฒ่าผู้แก่เพิ่นเว้า ถ้ำระฆังนี่คือทางเข้าถ้ำ นี่แหละคือทางเข้าถ้ำนะนี่ ดินได้เพิ่นเอาปิดไว้ แต่ที่แต่ทางเพิ่นละ นี่ปิดไว้ นี่บ่ให้คนเข้าว่าง่ายนี่ แต่เก่าเขาเจ้าเว้าย่างเข้าได้เลยได้ถ้ำนี่ มันสิไปโผล่พุ้นได้ เขาเจ้าเว้า พุ้นละ ทางไฮ่นาที่บ้านอ่างพุ้นละ ทางนาดองสองห้องไปซังทางพุ้นละ ไปโผล่ทางพุ้นได้ เขาเจ้าว่าถ้ำอันนี้บ่แม่นธรรมดาเด้ ถ้ำระฆังอันนี้ ลึก เขาเจ้าเว้า ประวัติผู้เฒ่าผู้แก่เว้าให้ฟัง ผู้ข้าปานทองคำพาชมก็เลยมาเว้าจะบอกต่อนะว่านี่คือเป็นทางเข้าถ้ำระฆัง บ้านม่วงคำ ตำบลนาตาล มาเห็นนี่ คุณบิ้งบินเข้าไปในนี่แหละ แวบเข้าไปนี่ แสดงว่าถ้ำนี่สิลึก ผู้ข้าเว้าได้ นี่ ถ้ำระฆังอันนี้ กลุ่มริ้วคักแท้นี่ เขาที่เอิ้นว่าถ้ำระฆังก็คือระฆังอยู่ดอกนี่ คือระฆังนี่ได้บ่แล้วก็นี่ ถ้ำระฆังบ้านม่วงอันนี้ บางคนก็อาจสิบ่ฮู้เนาะ โอ้ ถ้ำระฆังมันอยู่ไสนี่ ผู้ข้าปานทองคำพาชมมื้อนี้พามาเบิ่งถ้ำระฆัง อยู่ทางไปวัดถ้ำผาเผิ้ง บ้านม่วงคำได้ นี่ บิ่งเจียนี่ก็หลายโตแท้ๆ ปุ๊บปุ๊บปับปับ ปุ๊บปุ๊บปับปับ โอ้ หลายโต หลายโตได้พี่น้อง หลายโตได้ ไม่น้อยได้ แต่ว่าเพิ่นคือบ่มาโหนซื่อๆ ได้นะเนี่ย ที่จริงพี่ได้นี่ หม่องอยู่เพิ่นอยู่นี่ นี่ นี่ อันนี้หม่องอยู่เพิ่นแน่ในนี่ได้ เพิ่นออกมาโหยหวนนี่ เพิ่นก็บินวับกว่านี้ละ นี่ เห็นของมันนี่ เพิ่นบินกว่านี้ มาหาก่อนบินกว่านี้ได้ เพิ่นบินแต่เทิงมาก็แวบกว่านี้ละ นี่คือบริเวณถ้ำระฆัง บ้านม่วงคำ ตำบลนาตาดละ นี่ผู้ข้าไป